點，你硬要把單純的事情看得很嚴重，那樣子你會很痛苦。36點，永遠扭曲別人善意的人，無藥可救。37點，說一句謊話，要編造10句謊話來彌補，何苦呢？38點，白白的過一天，無所事事，就像犯了竊盜罪一樣。39點，廣結眾緣，就是不要去傷害任何一個人。40點，什麼是毀謗最好的答覆？41點，對人恭敬，就是在莊嚴你自己。42點，擁有一顆無私的愛心，便